নমস্কার। আগামী 14ই মার্চ মাসুঘাটে রাসবাবু মূর্তিগর তলেই রাসবাবুর মৃত্যু দিবস, রাসবাবু স্মৃতিমঞ্চ উদ্যোগে অনাত যারগা। মাদানকার 2টাত্ত আবৃত্তির অনুষ্ঠানর মারফতে আরম্ভ অইতই। মাদানকার 3টাত যোগেন্দ্র কুমার সিংহর আমার গাঙ ঐতিহাসিক বই আহান উন্মোচন অইতই। ঔতার পিছেদেই রাসবাবুর সম্বন্ধে তর্পণ এবং যোগেন্দ্র সিংহর কর্মজীবনর নিয়া আলোচনা চক্র আগ থাইতই মাদানকার 5টা পর্যন্ত। এতার হাদিত হাদিত নিমন্ত্রিত শিল্পী রবি সিংহ গৌহাটি, বারো বেতার শিল্পী উষা সিনহা ভগতপুর, তানু থাইতাই। 5টাত মূর্তিগর তলেই প্রদীপ প্রজ্বলন অইতই। 5:30টাত চন্দ্রকান্তি সিংহ বারো উষা সিংহর অনুষ্ঠানহান অইতই। 7টাত্ত সুরনাথ একাডেমির সৌজন্যে সাংস্কৃতিক অনুষ্ঠান আরম্ভ অইতই। ঔতার পিছেদে নানা শিল্পীর হোলির উৎসব, হোলির দহন পালন করানি অইতই। আজি বারো শ্রী শ্রী রাধা মাধব মন্দিরের রাসবাবু স্মৃতিমঞ্চর সাধারণ সভাত শ্রীযুক্ত প্রণব সিংহ, x superintendent engineer, তারে সভাপতি নির্বাচিত করানি অর রাসবাবু স্মৃতিমঞ্চ কমিটি। বারো শ্রী মনোরঞ্জন সিংহরে ভাইস প্রেসিডেন্ট। যার ফলে এ সংস্থাহান বর্ধিত করিয়া শ্রী দেবদাস সিংহকে ওয়ার্কিং প্রেসিডেন্ট। আমার রাসবাবু স্মৃতিমঞ্চ পূর্ণাঙ্গ কমিটিহান রূপরেখা হিসাবে শ্রীযুক্ত প্রণব কুমার সিংহ সভাপতি, শ্রী প্রদীপ কুমার সিংহ জেনারেল সেক্রেটারি, শ্রী নীলেন সিংহ assistant general secretary, বারো যেতা এক্সিকিউটিভ কমিটিত থাইলাতাই বিষ্ণু সিংহ, বারো ডাকনাঙহান সুনাইগো। আরাক আগ অইলতাই আমার তেপেত, তার হবানাঙহান হরিদাস, বারো পরিমল সিংহ। একদা ইয়া আমার বাহিরেত্ত আমার অনেক মেম্বার এমারি এক্সিকিউটিভ পোস্টে মেম্বারে যোগদান করলা, লগে গৌতম সিংহও আছে। উপেত মুন্না সিংহ, হেমবাবু সিংহ, উপেত বাইটু, উপেত দূরেত্ত আছেতাই রঞ্জু সিংহ, পিছেদে আশিস, আমারতা পিছে ধনঞ্জয়।